มาจ้า มา มาเอาข้าวปลูกพันธุ์ดี หอมสยาม 1 ข้าวเจ้านาปีต้นเตี้ย ให้ผลผลิตหลายเนาะค่ะ ลักษณะของหอมสยาม รวงจะดกจับถี่ แล้วกะเป็นข้าวไต่ฮวงเนาะค่ะ เป็นข้าวบ่โชว์ฮวง เป็นข้าวที่ทนแล้ง ทนโรค ให้ผลผลิตดี ผลผลิตหลาย ล้นไฮ่ล้นนา นานี่หน่อยกะได้เกินไฮ่เกินนา เพราะว่าเบิ่งเอาค่ะ มีแต่หมากแต่ฮวงเฮ็ดโซบลบอยู่ค่ะ เป็นตาสะออน เป็นตาเฮ็ดบ่พะนะ ได้หลาย ข้าวก็มีความหอมอ่อนนุ่ม กะกินแซ่บอยู่ค่ะ บ่ได้ขี้ร้ายเด้อ หอมส